మొక్కలు ఉన్నాయి ఫ్రెండ్స్, అవి మీకు చూపిస్తాను రండి ఫ్రెండ్స్. ఫస్ట్ అయితే ఇక్కడ నుంచి ఇలాగ వస్తుంది ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసరికి ఇలాగ అవుతుంది ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసరికి ఇలా మొగ్గ వస్తుంది ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసరికి మనకైతే పువ్వు అయితే రెడీ అయిపోతుంది ఫ్రెండ్స్. పువ్వు చూడండి ఫ్రెండ్స్ ఎంత అందంగా ఉన్నాయో ఫ్రెండ్స్. ఇక్కడ చూడండి ఫ్రెండ్స్ ఎంత రకాల లైన్లో ఉన్నాయి ఫ్రెండ్స్, ఆ మూల వరకు, ఆ మూల నుంచి ఈ మూల వరకు ఫ్రెండ్స్. మా వెనకాల ఉన్నది మల్లెల మొక్క ఫ్రెండ్స్, దీని నిండా ముళ్ళే ఉన్నాయి ఫ్రెండ్స్, టచ్ చేయడానికి కూడా లేదు ఫ్రెండ్స్.